เฮาเนี่ย คนโยม คือความตาย ความตาย อาจารย์พระครูศรีธีรพร เมื่อกี้เพิ่นก็บอกสุดท้ายก่อนที่เพิ่นลงธรรมาสน์ เพิ่นว่า บ่มีหยังเป็นที่พึ่งเด้อ บุญ ปุญญานิ ปรโลกัสมิง เนี่ย เพิ่นว่าบุญอย่างเดียว คุณพ่อคุณแม่ สู่ผู้สู่คน บาดนี้ที่อาตมาเว้าเมื่อกี้ คุณโยมเนี่ยบุญหลาย บุญหลายจั่งใส มานั่งอยู่นี่ มาอดแต่หลับขับแต่นอน เนี่ย บุญหลายอีหลีเด้ สู้กับกิเลส กิเลสมันบอกตั้งแต่ 1 ทุ่ม 2 ทุ่ม กัณฑ์แรกสองกัณฑ์ ไปนอนเถาะ ไปนอนเถาะ อุ้ย อย่าไป เนี่ย มาเอาบุญ มาเอาบุญ กิเลสอะ ไปเถาะ ไป ลุก ไปเข้าห้องน้ำซะ แล้วก็ลอยออกไป เนี่ย เพิ่นบ่ฮู้ดอกมื้อนี้ อันนี้คือคิดในใจ อิหยังกิเลส กิเลสมันคิดในใจเลย มันบอกทางเฮาปุ๊บปั๊บ ทุกสิ่งทุกอย่าง เนี่ย แต่ว่าเฮาก็สู้มันได้ อดทนมันได้ บัดนี้ครูบาอาจารย์เพิ่น ตั้งแต่อาตมาน่ะ เป็นสามเณรเนาะ เพิ่นว่า ระวังให้ดีเด้ เจ้าบวชมาเนี่ย ระวังผู้สาวสองคนน่ะให้ดี ถ้าเจ้าหลงสองคนน่ะ ตายเจ้าอะ บ่ถึงความดี ก็ไปนั่งคิด เพิ่นให้ปริศนาธรรม ไปนั่งคิดนอนคิด มันคือหยังเนาะผู้สาว ระวังผู้สาวกอดคอเด้ ระวังผู้สาวสิหุ้มเอาเด้ ว่าซั่น ก็ย้านหลายบัดเนี่ย พระเณรเนี่ยห้ามใกล้ชิดผู้หญิง หมู่ผู้หญิงก็บ่ได้ เฮ็ดจั่งใสเนาะ บัดนี้เพิ่นให้ปริศนาธรรม โอ้ย จั่งมาเข้าใจซุมื้อนี้ เพิ่นว่าระวังผู้สาวสองคน เนี่ยมันอันตรายที่สุด ว่าซั่น อิหยังผู้สาว เพิ่นบอกอาตมา อันเสื่อกับหมอน มันสิกอดคออ้อมล้อมซั่นน่ะ ตื่นไปบิณฑบาตก็ โอ้ย 5 นาทีเถาะ กอดอ้อมล้อมเบิ่งเนาะ เห็นหมอนบ่ได้ เห็นเสื่อบ่ได้ อยากนอนโลด คือกันแม่ออกอยู่น่ะ เห็นผ้าห่มโตๆ อย่างนี้ โอ้ย อยากนอนเลยนะ ข้อยอยากนอน กิเลสเนี่ยมันเอาอีหลีเด้ คุณโยม มันเป็นจั่งซั่นแน่ อาตมาถึงว่าโยมมานั่งอยู่นี่ บุญหลาย บุญมีและบุญถึง บางคนบุญมี บุญบ่ถึง คือว่าจั่งซั่น บุญมีแต่บุญบ่ถึง เป็นหยัง มาบ่ได้ มานี่บ่ได้ เพราะใจมันบ่ถึง วัดอยู่ ม.ม.เนี่ย วัดศรีอุดมวงศ์ วัดอาจารย์พระครูเพิ่นเนี่ยอยู่ ม.ม. โอ้ย ไปยามใดก็ได้ดอก ฟังเทศน์เนี่ย เพิ่นกระจายเสียงไปแล้ว เนี่ย ไปแล้วเนี่ย ทั้งช่องยูทูบ ทั้งช่องหยังไปหมดแล้ว เฮานอนอยู่บ้าน นอนฟังปุ๊บหลับแล้ว จักเพิ่นเทศน์หยัง คือมีโยมคนหนึ่งล่ะ เจ้าไปฟังเทศน์ เจ้าบอกข้อยเด้อ ว่าซั่น เจ้าได้หยัง หลับตั้งแต่นะโมตัสสะ หลับจ้อย ตื่นขึ้นมา เอวังก็มีด้วยประการฉะนี้ เจ้าไปฟังเทศน์ได้หยัง ได้แต่เอวัง ว่าซั่น เบิ่งดู เนี่ย เฮาน่ะฟังเทศน์ฟังธรรมน่ะ เฮาตั้งใจฟัง เฮ็ดหยังตั้งใจเฮ็ด เนี่ย ฟังอะไรตั้งใจฟัง นั่งก็ตั้งใจนั่ง เนี่ย เวลาคนเฮ็ดความชั่วเราตั้งใจดีให้ อีหลี แต่ความดีเนี่ย โอ้ย มันยาก เพราะกิเลสมันบ่มัก มันบ่มักความดี กิเลสมันมักความชั่ว เป็นหยังเพิ่นจั่งฝืน คุณโยม จั่งฝืนกิเลส ฝืนเอาความดี เพราะกิเลสน่ะมันหนัก หนักอีหลี เฮาสิมาฟังเทศน์ไปบ่ได้ดอก ปวดขา เกี่ยวเข่าหนัก ไปบ่ได้ นอนแองแลง บ่ได้ไปเบิ่งหมอลำ โอ้ย เอาอีก โอ้ย คือจบไวแท้ นี่ บทพระเทศน์ ปานใดเพิ่นสิลงจากธรรมาสน์ เมื่อย สิไปนอน มื้ออื่นเช้าก็สิตื่นแต่เช้าไปใส่บาตร บ่ใส่ดอก อิหยังก็ พระก็สิบ่ได้กินข้าวจ้อยบัดนี้ เนี่ย ก็คิดไปจั่งนั้น เพราะกิเลส กิเลสมันบ่มัก เนี่ย คือกัน เป็นที่อาตมาว่า เฮามานอน มานั่งอยู่นี่ บางคนก็นอนไปแล้วล่ะ ก็บ่เป็นหยัง ดีกว่าไปนอนอยู่ทางอื่น นอนอยู่นี่ล่ะ นี่อยู่ใกล้พระพุทธ ใกล้พระธรรม ใกล้พระสงฆ์ มีครูบาอาจารย์เฮา เป็นผู้ที่ชี้ทางออก บอกทางบุญให้พวกเรา ไปทางนี้เด้อ เฮาก็บ่ไป ที่อาตมาเว้าเมื่อกี้ว่า เฮ็ดหยังให้ตั้งใจเฮ็ด บางคนเนี่ยบ่ใคร่ตั้งใจ แต่แนวบ่ดีคือตั้งใจ เพิ่นว่า หลวงพ่อวัดเลยหลวงเพิ่นว่าดอก ทำอะไรที่มันไม่ดีเนี่ยตั้งใจ อย่างเช่น กินเหล้าตั้งใจกิน เล่นไพ่ตั้งใจเล่น แม่นบ่ ตั้งใจหลายเนี่ย รู้จักหมดตัวใดเป็นตัวใดเนี่ย คือเพราะเราตั้งใจ กินเหล้าตั้งใจกิน นี่ เพราะหยัง นั่นคือความตั้งใจ เพิ่นว่าจั่งซี้ คุณพ่อคุณแม่ บัดนี้ถ้าเฮาตั้งใจเฮ็ดหยังมันสำเร็จ บัดเนี่ย มันสำเร็จ อย่างเช่นเราฟังเนี่ย ตั้งใจฟัง มันก็สำเร็จ สำเร็จหมดทุกสิ่งทุกอย่าง เหมือนกับอาจารย์พระครูเพิ่นว่า มาเฮ็ดบุญ อย่าเฮ็ดเอาหน้า แม่นบ่ บางคนนี่เฮ็ดเอาหน้า อุ้ย เวลาย่องเนี่ยย่องขึ้นเด้ บางคนน่ะ ย่องขึ้น แม่แดง 5 บาท โอ้ย บ่ได้ ข้อยสิแซงเจ้า ข้อยสิแซงเจ้าให้ได้ บัดนี้ยายใหม่ไปอีก 20 บาท ยายแดง 100 หนึ่ง ยายใหม่ก็เพิ่มขึ้นไปอีก เนี่ย เพิ่นเฮ็ดว่าบุญเอาหน้า กลับไปบ้านจ่มให้พระจ้อย ย้อนเจ้านี่ละ ล่อเอาเงินข้อย หมด แนวกินก็บ่ได้กิน เนี่ย สุดท้ายก็เจตนาไม่ดี ใจขุ่นมัว เพิ่นก็เลยว่า ใจดีเป็นบุญ ใจขุ่นเป็นบาป ใจวิปลาสเป็นอสูรร้าย มื้อนี้เฮาเบิ่งใจเจ้าของ ใจมันเป็นจั่งใด นั่งอยู่นี่ใจขุ่นมัวบ่ ตีหยังแล้ว ตี 1 แล้ว 36 เพิ่นว่าสิเทศน์ สิเทศน์สอดแจ้ง เบิ่งแต่นาฬิกาบัดเนี่ย ปานใดมันสิแจ้งจักเทื่อ 5 นาทีกับประมาณ 5 ชั่วโมง แม่นบ่ คือเพราะอะไรเนี่ย เพราะกิเลสมันบ่มัก คืออาตมาว่ากิเลสนั่นล่ะ ทุกคนมีกิเลสทั้งนั้น พระสงฆ์องค์เจ้าก็มี แต่ว่ามันสิมีน้อยมีหลาย มันต่างกันตรงนี้ล่ะ คำว่าน้อยกับหลาย เป็นหยังเฮามาตรงนี้ ครูบาอาจารย์เพิ่นพาเฮ็ดกฐิน เฮ็ดเพราะหยัง เฮาบริจาคทาน 50 บาท 20 บาท เพราะหยัง ลดความตระหนี่ถี่เหนียว ในใจตัวเจ้าของ คือความตระหนี่ถี่เหนียวนะ เอา เวลาเพิ่นประกาศเด้อ ต่อไปนี้เพิ่นสิเฮ็ดบุญกฐิน กองใหญ่ 10,000 บาท กองกลาง 5,000 บาท แน่ บางคนใจตุ้มๆ ต่อมๆ แล้ว คิดแล้ว เอ๊ะ สิเฮ็ดกองใดน้อ เอ๊ะ เงินมีส่ำนี้ สิเฮ็ดอิหยังน้อ บัดนี้คิดแล้ว เออ สิเฮ็ด 10,000 ก็บ่ได้ดอก เสียดายเงิน เสียไปเฮ็ด อันไปซื้อของดีกว่าเนี่ย คิดในใจแล้ว เอ๊ะ 5,000 5,000 ก็หลายโพดว่า บัดนั้นก็มีเงินแล้วละ พระครูอุดมเพิ่นก็มีเงินแล้วล่ะ เงินหลายแล้วล่ะ สมมุตินะ หลายแล้ว เอ๊ะ เอา 3,000 ก็พอละ 3,000 นี่ล่ะ นี่ แต่ว่าถ้าบางคนนี่เขาบ่คิดเด้ คืออาตมานี่เห็นแล้ว บางทีอาตมาไปวัดหลวงปู่สมศรี อาตมาเนี่ยเป็นคนประกาศ อาตมาก็อ่านรายชื่อแต่ละคน เฮ็ด เจ้าภาพใหญ่เพิ่น 9 ล้านเนาะ 9 ล้านบาท บัดนี้ก็มันได้ 18 ล้าน 18 ล้านเท่าใดนี่ละ มันเหลืออีก 47,000 สิครบ 19 ล้าน 19 ล้าน อาตมา เอาโยม เอาซอยกันเด้อ อาตมาว่าซอยกันเด้อ เอาผู้ละ 5 บาท 10 บาท คนละ 1,000 2,000 โยมซอยกันเด้อ มีเศรษฐีผู้หนึ่ง คุณโยม พอเราได้ยินคำว่าบุญเท่านั้นแหละ บุญใหญ่ เพิ่นสิเฮ็ดบุญใหญ่เนี่ย หลวงปู่เพิ่นสิสร้างโรงพยาบาล ปากชมเพิ่นสิสร้างโรงพยาบาล เมืองเลย เพิ่นสิเฮ็ดบุญโรงพยาบาลภูหลวง เราได้ยินส่ำนั้นล่ะ เหลืออีก 47,000 สิครบ 19 ล้าน อาตมาว่าให้ซอยกันให้ได้ 19 ล้าน โยม บัดนี้โยม อันเสียงไมค์บัดนี้น่ะ มันไปถืกโสตประสาทเพิ่น คนเฮ็ดบุญอยู่แล้วคุณโยม เพิ่นบ่ได้ตระหนี่ถี่เหนียว เพิ่นบ่ได้คิดเสียดายเงิน ยกมือขึ้นเลยเล่า ผมขอเป็นเจ้าภาพ ว่าซั่น ผมขอรับคนเดียว นี่เบิ่งดู ลาวบ่ได้ปันบุญให้ผู้ใดเด้ ผมเอาคนเดียว ว่าซั่น แล้วก็โอนปุ๊บเลย ก็ได้ 19 ล้าน 19 ล้าน 1,101 บาท เนี่ย ที่หลวงปู่เพิ่น แต่ว่าสิได้หลายกว่านั้นล่ะ คนก็ต่อยอดกันหลาย เนี่ย เป็นหยังบัดนี่ นี่คุณโยมมาเบิ่ง หลวงปู่เพิ่นเนี่ยบ่ได้เว้าบ่ได้หยังเด้ บ่ได้เว้าคืออาตมา บ่ได้เว้าคือโฆษก เพิ่นประกาศหาเงิน เพิ่นนั่งอยู่ซื่อหลวงปู่ แต่ว่าคนมีแต่คนเอาเงินไปให้ เออ เบิ่งดู อาตมาก็นั่งพิจารณาอยู่เด้ เวลาอาตมาไปเป็นโฆษกวัดไหนนะโยม มาทำบุญเด้อ ทำบุญ 20 บาท ทำบุญ 100 บาท ถ้าการทำนาเนี่ยมันก็มีสูตรแม่นบ่ สูตรใส่ปุ๋ย 16 16 หน้าบุญก็มีสูตรคือกันเด้ 10 20 100 500 ผัน สูตรนาบุญ คุณโยม เนี่ย เฮามาเฮ็ดนาบุญนำกันเด้น่ะ นี่คือสูตรนาบุญ เนี่ย ทำบุญ 20 บาท เป็นซะใด 20 บาท แบงค์เขียวๆ มันห่อเหี่ยวหัวใจ แบงค์แดงๆ มันแสลงหัวใจเนี่ย แต่ว่าเฮ็ดส่ำใดก็ได้บุญหมด คุณโยม เพราะหยัง เจตนาของพวกเรา นี่แหละ อาตมาก็เลยมาพิจารณา โอ้ นั่นคือบุญเพิ่น บุญหลวงปู่เพิ่น เพิ่นสะสมมา เป็นบุญเก่าเพิ่น คุณโยม บุญเก่าพ่อแม่ครูบาอาจารย์เพิ่นเฮ็ดมา บัดนี้เงินเฮาสะสมไว้บ่องใดก็แล้วแต่คุณโยม มันสิไหลมาหมด มาหมด อาตมาก็บ่เชื่อคือกัน คำนี้บ่เชื่อเลย ถ้าบ่ได้ยินกับตา บ่ได้เห็นกับตา บ่ได้ยินกับหูนี่บ่เชื่อ โยมก็คือกัน แม่นบ่ วัดศรีอุดมวงศ์เนี่ย ผีหลาย สมมุติให้ฟัง ผีหลาย บัดนี้เฮาบ่เห็น บ่เชื่อ มันผีอยู่ไส เจ้าขี้ตั๋วข้อย หลวงพ่อขี้ตั๋วข้อย เนี่ย คือหลวงพ่อน่ะเห็นแล้ว มีอีหลี แต่ว่าเฮาเนี่ยบ่เห็น มื้อหนึ่งบัดเนี่ย เห็นอีหลี ยายนั่งอยู่นี่ล่ะ ยายนั่งอยู่นำกันนี่ล่ะ ย่างไปเข้าห้องน้ำผู้เดียว เจออีหลี เห็นกับตา บ่ได้ฝัน เห็นอีหลี ข้อยเห็นอีหลีอยู่หั่นน่ะ บัดนี้ยายคนที่สองไป บ่เห็น โอ้ย เจ้าขี้ตั๋วข้อย ยายเนี่ยขี้ตั๋ว ข้อยไปบ่องเดียวกับเจ้าบ่เห็น นี่ เป็นจั่งใด เนี่ย หลักพุทธศาสนา ต้องฮู้กับตัวเจ้าของ เห็นกับตัวเจ้าของ การปฏิบัติคือกัน ต้องปฏิบัติเอา อย่าไปเชื่อเขา ผู้นั้นว่านั่งสมาธิเด้อ ใจสงบ เจ้าของบ่ได้เฮ็ดจักเทื่อ ฟังแต่เขา นี่ ถึงบอกคุณโยมท่านทั้งหลายว่า นี่คือหลักของพุทธ เพิ่นให้เฮ็ดเอา อยากได้บุญจั่งเฮ็ดเอา อย่าไปฝากเขา ฝากบ่ได้ดอก เพราะบุญเนี่ยมันแบ่งปันกันบ่ได้ อันว่าบุญ บุญนี่บ่มีไผปันแจก มันบ่แหกออกได้ คือไม้ดอกผ่ากลาง คือว่าเฮากินข้าว เฮากิน เฮาก็อิ่ม มันบ่ไปอิ่มท้อง ผู้เขานั่นเพิ่นบ่กิน คือเฮากินข้าว เฮาก็อิ่มท้องเฮา มันบ่ไปอิ่มท้องผู้อื่น บุญเฮาเฮ็ดเฮาก็ได้ ลูกหลานก็บ่ได้เด้ คุณโยม เนี่ย เพราะฉะนั้นแต่ว่าให้สะสมเอา ให้ฟ้าวเฮ็ด ให้ฟ้าวทำ ที่อาตมาบอกว่า ถ้าบ่เห็นกับตา บ่ได้ยิน บ่ได้เห็นน่ะ อาตมาบ่เชื่อ อาตมาเนี่ย เวลาไปหาครูบาอาจารย์เนาะ โรงพยาบาลเลย คุณโยมก็ได้ยิน คุณโยมบางคนก็ได้ไป หลวงปู่สายทอง เตชะธัมโม สร้างโรงพยาบาล ตึก 10 ชั้นเนาะ 500 ล้าน เอ้า คุณโยมว่า 500 ล้านเนี่ย มันสิหนักส่ำใด คนบ่มีบารมีเนี่ยเฮ็ดบ่ได้ ส่ำนั้นเลย ต้องเป็นคนมีบารมีเท่านั้น ถึงจะทำได้ อาตมาก็คิด อุ้ย หลวงปู่ หลวงปู่เอาเงินมาจากไส เพิ่นฟอกเงินบ่ เฮาคิดไปพุ้นเด้ อกุศลเฮาอะ แต่บัดนี้อาตมาเนี่ยคิดแล้วเด้ คุณโยม ไปกราบหลวงปู่แล้ว หลวงปู่สายทองนะ อาตมาไปวัดห้วยกุ่ม ชัยภูมิ ไปกราบก็คิดในใจ อู้ หลวงปู่เอาเงินมาจากไส 500 ล้าน สร้างโรงพยาบาลนั่นน้ำพอง 200 ล้าน โรงพยาบาลของอันชัยภูมิอีก 500 ล้าน มันเป็นหมื่นกว่าล้านแล้ว หลวงปู่เอาเงินมาแต่ไส คิดเด้ อันนี้คือคิด พอไปกราบเพิ่นบัดเนี่ย เพิ่นเว้าให้ฟัง 3 ชั่วโมง เว้าให้อาตมาฟังเนี่ย มาจากไสบัดเนี่ย อาตมาก็ตั้งใจฟังเลย พุทโธ พุทโธ เพราะใจคิดตั้งแต่สิไปหาเพิ่นแล้ว แต่เพิ่นฮู้หมด เนี่ย เวลาเฮาเข้าหาครูบาอาจารย์ต้องระมัดระวัง คุณแม่ สู่ผู้สู่คน เข้าหาพ่อแม่ครูบาอาจารย์ จั่งว่าให้ระมัดระวังความคิด เจ้าของอย่าไปคิดบ่ดี คิดหั้นคิดนี่ เพิ่นฮู้จักใจหมด บัดนี้อาตมาคิด เอาเงินมาจากไสน้อ บัดนี้ค่ำหนึ่ง หลวงปู่เห็นหน้าอาตมา เว้าขึ้นเลย มีหลายคนคิดว่าหลวงปู่เอาเงินมาจากไส ว่าซั่น เอามาจากไส บางคนว่าหลวงปู่เนี่ย ขายยาบ้าพุ้นนี่ เพิ่นว่าหลวงปู่น่ะนะ เงินหลายน่ะนะ เอามาจากไสก็คิดไปต่างๆ นานา บัดนี้เขาเฮ็ดให้เห็นเลย คนคิดอยู่นั่นล่ะ เขาขี่รถเบนซ์มาเลย ว่าซั่น เพิ่นว่าน่ะ คนที่คิดถามหลวงปู่นั่นน่ะ หลวงปู่เอาเงินมาจากไส คนหนึ่ง ผู้ชายผู้หนึ่งขี่รถเบนซ์มาปุ๊บ เอาเงินมาถวายหลวงปู่ 2 ล้าน เอาวางไว้ต่อหน้าเลย 2 ล้าน เพิ่นก็ว่า นี่แหละ มันมาแบบนี้ละ เพิ่นว่า มันมาแบบนี้ล่ะ บัดนี้ลึกเข้าไปอีก ลึกเข้าไปอีก บัดเนี่ย บ่แม่นเพิ่นเว้าให้ฟังเด้ บัดเนี่ย หลวงปู่เพิ่นเว้าให้ลูกศิษย์ฟัง ลูกศิษย์ที่ไปบวชนำเพิ่น คนบวชก็มาเว้าให้เนี่ย ให้อาตมาหรือพระอาจารย์ได้ฟัง ฟังว่าจั่งใด หลวงปู่ เพิ่นเป็นกษัตริย์เก่า เพิ่นเป็นพระมหากษัตริย์เก่า แต่ว่าบ่แม่นของไทยเด้ อยู่หม่องเพิ่นอยู่ปัจจุบันนี่คุณโยม วัดป่าห้วยกุ่ม มันเป็นภูมิที่แปลกหลาย เพิ่นว่านี่คือแผ่นดินของหลวงปู่เก่าว่าซั่น เพิ่นตายอยู่นี่ เพิ่นเกิดอยู่นี่ เป็นเมืองเก่าเพิ่นอยู่นี่ บาดนี้เพิ่นเว้าให้ฟัง บริวารลูกศิษย์ลูกหา เต็มทั่วประเทศ หลวงปู่สายทอง ลูกศิษย์ของเพิ่นเด้ ทั่วประเทศ มีแต่คนรวยบัดเนี่ย ลูกศิษย์เพิ่น โรงสีข้าว จังหวัดนครสวรรค์ เจ้าของโรงแรมก็เป็นลูกศิษย์เพิ่น เจ้าของมาม่า ที่เฮากินมาม่าทุกวันเนี่ย ที่ตามาม่า ก็เป็นลูกศิษย์ของเพิ่น บัดนี้เขาสิทอดกฐิน ทอดกฐิน ทอดผ้าป่าให้เพิ่นทุกเดือนคุณโยม เขาสิตั้งเลย ถ้าสมมุติเขาปีนี้เขาได้กำไรหลาย สมมุติเขาได้กำไร 200 ล้าน เขาสิให้หลวงปู่เลย 50 ล้าน 70 ล้าน ตั้งให้หลวงปู่เลย หลวงปู่ก็ย่างรับ ไปรับเอาแต่เงินมาสร้างบัดเนี่ย สร้างสาธารณประโยชน์ เนี่ย มันก็ อาตมาก็เลย อุ้ย นี่ บุญเก่าเพิ่น บ่มีบุญ เราไม่มีบุญเก่า อย่าคิดว่าคุณโยมมันสิได้ คือเฮาซื้อเลขนั่นล่ะ ซื้อจนหัวงอกก็บ่ได้ บ่ถืก ถืกแต่กินคุณโยม เป็นหยังเขาจั่งว่า ซื้อเสื่อซื้อสาดได้นั่งได้นอนเนี่ย ซื้อฮอนยังได้อม ซื้อขนมได้กิน ซื้อหวยบนดินถูกกินเรื่อยไป มีแต่ถืกกินนั่นล่ะ บ่ถืกเงินจักเทื่อดอก เนี่ย เอาไปซื้อเนี่ย มื้อนี้มาซื้อบุญเด้อ เอาแบงค์มาแลกเอาบุญนะ เนี่ย เฮาเอาแบงค์จตุปัจจัยเฮาเนี่ย มาแลกเอาบุญ เนี่ย มาตัดบาปเพื่อมาหาเอาบุญ บาปอกุศลในใจเฮา อย่าให้มันเกิด มาวัดนี่ความโลภหยังอย่าให้มันมี นี่คือคนมาถึงวัด เป็นหยังอาตมาคือว่าบ่มีดอก ยายเดี๋ยวบ่มีดอกเนี่ย ยายกำลังฟังธรรมอยู่เนี่ยบ่มี มื้ออื่นเช้าก่อนบัดเนี่ย ตื่นขึ้นมาโรงทานก็เต็มบัดเนี่ย อันนั้นก็อยากกิน อันนี้ก็อยากกิน โอ้ย คิดฮอดหลานแล้วบัดเนี่ย หิวเอาแล้วบัดเนี่ย เนี่ย เกิดความโลภแล้ว เบิ่งดู อยู่ซื่อๆ จนบ่รู้ตัวเจ้าของ เนี่ย เพิ่นว่ามาถึงวัด ให้ถึงวัด มาตัดบาปมาหาบเอาบุญ บาปคืออกุศล ความโกรธ ความโลภ ความหลง พอเห็นคนอื่นเอาหลาย ใจขุ่นมัวเด้ แม่นบ่บัดเนี่ย โอ้ย ยายนั่นเอาหลายกว่าหมู่น่ะ เป็นตาซังหลาย เนี่ย เอาหลายกว่าหมู่พุ้นน่ะ มันหิวไปแล้ว หิวไปแล้วพุ้นน่ะ เนี่ย ขุ่นมัวแล้วบัดเนี่ย เบิ่งดูว่า เสยเลย เขาสิเอากะซ่างหัวเขา ใจเจ้าของอย่าไปขุ่นมัวนำเขา ทุกข์นำเขาจ้อยบัดเนี่ย เนี่ย มันเป็นจั่งซั้น มาถึงวัด ให้ถึงวัด มาตัดบาปเพื่อมาหาบเอาบุญ เนี่ย เบิ่งดู หลวงปู่เสริมเพิ่นจั่งว่าหลาย ว่าหลายเลย เข้าวัดหลาย บาปหลาย เป็นหยัง แก่แดด มันว่า แก่หลาย ฮู้จักพระสงฆ์องค์ข้าเจ้าฮู้หมด เนี่ย จนว่า โอ้ย พระองค์นี่มันเกิดรุ่นข่อยดอก ข่อยมาอยู่วัดเนี่ยก่อน อันนี้มาทีหลังดอกผู้นี้ บัดเนี่ย เกิดแล้วข่มขู่พระไปแล้วบัดเนี่ย เนี่ย ฉันเนี่ยค้ำวัดค้ำวาเนี่ย เห็นบ่ เสาศาลาหลวงพ่ออุดมวรานุวัฒน์เนี่ย ฉันเป็นเจ้าภาพ เนี่ย ถ้าหลวงพ่อบ่เอ่ยชื่อฉันเด้อ ฉันสิยกเสาศาลากลับบ้าน บ่น่ะ บาปจ้อยบัดเนี่ย เมื่อคนน่ะ เป็นหยังเขาจั่งว่า เขาจั่งว่าไปเอาบุญเอากุศลให้มันได้บุญ บ่ได้ไปเอาบาป เนี่ย เพราะหยัง เพราะใจสำคัญที่สุดในโลก ใจขุ่นมัว ใจเป็นบุญ ใจบ่เป็นบุญ ก็อยู่หัวใจเฮา เป็นหยังเพิ่นจั่งว่าไปพัฒนาจิต ไปเอาบุญพัฒนาจิตพัฒนาใจของตัวเจ้าของ มื้อนี้คือกัน เฮามาฟังเทศน์เฮ็ดหยังคุณโยม เฮ็ดหยัง มันก็มี เพราะการฟังธรรมมันเป็นบุญ ธัมมัสสวนามัย บุญสำเร็จด้วยการฟังธรรม เพิ่นจั่งกล่าวไว้ว่า อยากสวยอยากงามเนี่ยให้หมั่นขัดสี อยากดีนะให้หมั่นฟังเทศน์ อยากจะเป็นคนวิเศษต้องหมั่นสร้างเหตุแห่งความดี ความดีคือหยังบ่ต้องบอก เนี่ย ฟังเทศน์ในความดี รักษาศีลก็เป็นความดี ตักบาตรทานกุศลก็เป็นความดีเนี่ย ความดี แนวบ่ดีก็ให้ตัดบัดเนี่ย มีหยังแด่ ก็เฮ็ดผิดศีลผิดธรรม ศีลของพุทธเจ้าที่เพิ่นวางเอาไว้แล้ว ของเฮาในศีลห้า ก็ให้ลดให้ละ ผู้ใดยังเฮ็ดผิดอยู่ก็ให้ละ นี่แหละเพิ่นจั่งว่าเป็นหนทางแห่งบุญคุณโยม แต่กว่าเฮาสิไปถึงบุญได้เนี่ย มันต้องผ่านทุกสิ่งทุกอย่างเด้ กว่าสิมาได้เนี่ย มันก็ต้องผ่านหยังแหน่ หลายอย่าง หนึ่ง ไปบ่ได้ดอก บ่มีคนไปส่ง ไปบ่ได้ดอก ขับรถบ่เป็น ไปบ่ได้ดอก หลานบ่ว่าง นี่ เบิ่งดู กว่าสิมานี่ บัดนี้มื้อเช้าแล้ว กลับบ้านบ่ได้จ้อยบัดนี้ บ่มีคนมาฮับบัดนี้ ถิ่มอยู่วัดจ้อยบัดนี้ เบิ่งดู คนน่ะ โอ้ย เนี่ย ความสะดวกสบาย แต่ละสิ่งแต่ละอย่างน่ะ มันเป็นปัญหา เป็นอุปสรรคหมดซุแนว คุณโยม ถ้าคนบ่มีบุญเพิ่นว่า แต่คนมีบุญทางสะดวก น้ำไหลไฟสว่าง คนมีบุญน่ะ ไปใดก็สะดวกสบาย มีแต่คนค้ำชูอุดหนุน เนี่ย ถึงยกว่าไปวัดให้ได้บุญ ไปวัดผู้ใดสิเฮ็ดดีบ่ดีซ่างหัวเขา อย่าไปสนใจ เพิ่นว่า ให้เบิ่งตัวเจ้าของ พิจารณาตัวเจ้าของตลอด คุณโยม แล้วบุญมันจะเกิด คือยายนั่นล่ะ บางคนไปบ่ฮู้จักหยังดอก ไปก็ไปตามเขานั่นล่ะ ไปเฮ็ดก็เฮ็ดตามเขา ดีใจหลาย เวลาคนเอิ้นชื่อ เวลาคนขานชื่อ ฝากชื่อเอาไว้เป็นทุน ฝากนามสกุลเอาไว้ในพระพุทธศาสนา ขออนุโมทนาบุญกับยายแดง ทำบุญ 20 บาท ขอให้ได้ 20 ล้านนะยายนะ สาธุ ดีใจ ยิ้มตลอด เบิ่งดู 20 บาทสิเอา 20 ล้าน ดีใจหลาย คือมียายผู้หนึ่งล่ะ ยายโต ยายโตเนี่ย อุ้ย ลาว ถ้าผู้ใดบ่เอ่ยชื่อลาวเนี่ย ลาวเครียดแฮง แม้แต่พระคือกัน ถ้าลาวทาน 1,000 ต้องเอ่ยชื่อลาวทันที ถ้าบ่เอ่ยชื่อลาว ลาวสิทวงอยู่นั่นล่ะ อ่านชื่อฉันแหม ชื่อฉันแหน่ เอาไปให้ลาว 1,000 บัดนี้พระเพีย แต่ว่าลาวชื่อโตเนาะ ชื่อโต ลาวก็ฟังตลอดว่าผู้ใดสิเอิ้นชื่อลาวบ่น้อ สิเอิ้นชื่อ ลาวตั้งใจอีหลีเด้ เวลาประกาศทานอีหยัง ลาวต้องมีชื่อลาว บัดนี้มีพระเทศน์จั่งซี้ล่ะเนี่ย นั่งเทศน์จั่งซี้ ลาวก็เป็นเจ้าภาพกัณฑ์เทศน์ เจ้าภาพกัณฑ์เทศน์คือโยมท่านทั้งหลายมานั่งอยู่นี่ล่ะ เพิ่นก็พระก่อนจะเทศน์ต้องตั้งนะโมแม่นบ่ คืออาตมาเนี่ยตั้งนะโม แต่ว่าอาตมาบ่เอาสุภาษิต บ่เอาสุภาษิตหยังก็ถืกหมด แต่ว่านะโมคือธาตุพ่อธาตุแม่ คือครูบาอาจารย์ ความนอบน้อมต่อครูบาอาจารย์ คือเฮาตั้งนะโมก็จบแล้ว บาดนี้พระก็ขึ้นนะโมบาดนี้ นะโมตัสสะภะคะวะโต ยายโตดีใจ ภะคะวะโต เอ่ยชื่อโตบาดนี้ ลาวชื่อยายโตนะ เจ้าภาพกัณฑ์เทศน์ ดีใจแฮงบาดนี้ โอ้ย พระรูปนี้เทศน์ดีจังเลย ว่านะ เทศน์ดีดี บาดนี้ถวายกัณฑ์เทศน์เสร็จปุ๊บ พระก็ให้พร ยะถาวาริวหาปูราปริปูเรนติสาคารัง เอวะเมวะอีโต อีโต ว่าซั่นบาดเนี่ย เครียดแฮงบาดเนี่ย ว่าเขาเอิ้นอีโตบาดเนี่ย ไม่ได้นะ พระคุณเจ้า ไม่ได้ ว่าซั่น มันเรียกอีโตไม่ได้นะ ว่าซั่น โยม มันเป็นภาษาบาลี ยังไปเถียงพระอีกเด้บาดเนี่ย เบิ่งดู เอ้ย คนเฮาอะ มันเป็นจั่งซั่น บัดนี้พระกัณฑ์ที่สองขึ้น เทศน์กัณฑ์ที่สองขึ้น บัดนี้ยายโตเป็นเจ้าภาพอีก พระก็ฮู้แล้วว่ายายคนนี้มักหลาย มักคำนี้หลาย พระก็เอาลูกคอเก้าชั้นพุ้นเด้บัดเนี่ย นะโมตัสสะภะคะวะโต โต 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 อะระหะโต โต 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 ดีใจแฮง โอ้ย ชอบใจ ชอบใจ ถวาย 5,000 เลย ว่าซั่น โอ้ย ถูกใจจังเลย พระรูปนี้ บัดนี้ ให้พรบัดนี้ พระเอาความผิดพลาดรูปแรกแล้ว กัณฑ์แรกแล้ว เพิ่นไปให้พรว่าอีโต แม่นบ่บัดนี้ เอาละ โยม รับพรนะ คุณโยมโตรับพรนะ ว่าซั่น ยะถาวาริวหาปูราปริปูเรนติสาคารัง เอวะเมวะคุณโต ดีใจแฮงบัดเนี่ย เนี่ยเพิ่นว่าเฮ็ดบุญเอาหน้า คุณโยม เนี่ย ผู้ใดสิเอ่ยชื่อบ่เอ่ยชื่อ ซ่าง แต่ว่าบุญกุศลมันได้ตอนใด เฮาทานเนาะคุณแม่เนาะ เฮาทานยกใส่ก้าวน้าวใส่หัวสาธุเด้อ มากินมาทาน ได้บุญแล้ว ได้บุญแล้ว บ่ต้องให้เขาเอ่ยชื่อหรอก เพราะเราได้บุญแล้วใจเฮาดี ใจดีตั้งแต่เฮาเกิดบุญ เฮาเกิดกุศลแล้ว คุณโยม เพราะฉะนั้นมื้อนี้เฮามาฟังเทศน์ฟังธรรม ก็ต้องการบุญที่อาตมาว่านี่แหละ มาอดแต่หลับขับแต่นอน พระก็อดนอนคือกันเด้ คุณโยม อดนอนคือกัน อาตมาก็ฉันกาแฟไปสองแก้วแล้วเนี่ย สงสัยเทศน์สอดแจ้งกัน อยู่นำกันนี่ละ ผู้ใดหาวนอนง่วงนอนก็บ่เป็นหยัง แต่เห็นหลายคนก็หลายหาวแล้ว สามหาวแล้ว ครบบ่ได้แล้ว มัน 10 หาวแล้วบ่อยู่นะ หาวแล้วหาวอีกอยู่เนี่ย หาวตั้งแต่ตั้งนะโม นะโมแรกพุ้นนะ ก็บ่เป็นหยัง ถ้าง่วงนอนก็ย่างลุกขึ้น เดินจักหน่อยสองหน่อยมันก็หาย มันหายแล้วล่ะ แต่ถ้ามันผ่านตี 3 ไปแล้วคุณโยม ความง่วงเหงาหาวนอนเนี่ย มันสิหมดคือกัน อาตมาคือกันเด้ หว่างนั่งอยู่ในห้องอะนะ โอ้ย ง่วงนอน ง่วงนอน ว่าสินอนแล้วล่ะ หลวงพ่ออาจารย์พระครูอุดมวรานุวัฒน์ก็เข้าไปอีก ชวนเว้าอีกบัดเนี่ย โอ้ย บ่ได้นอนอีกแล้วบัดเนี่ย มันก็ชวนคุยอีก บ่ได้นอนอีก เนี่ย บัดเนี่ย เอ้า เพิ่นว่าให้สู้เอา สู้มันดู มันอยากนอน อย่าให้มันนอน มันอยากนั่ง อย่าให้มันนั่ง มันอีหลี คุณโยม ถ้าสู้กับกิเลสเนี่ย กิเลสมันสิบอกในใจ นอน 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 เฮาว่าบ่นอน บ่นอน กูสิบ่นอน กูสิสู้มันเนี่ย มันตายก็ตายเลย กิเลส ถ้ากิเลสมันบ่ตาย กูก็นี่แหละสิตาย เนี่ย บาดเนี่ย สไตล์ตายล้มปังงางลงเนี่ย บ่เป็นหยัง พระสวดให้ฟรี พอได้ฟังเทศน์ฟังธรรมแล้วล้มปังงาง ตายแล้ว กูบ่ไหวแล้ว สอดแจ้งกูตายเนี่ย บ่เป็นหยัง มีพระครบทีมอยู่เนี่ย สวดอภิธรรมให้ฟรี หลวงพ่อเพิ่นใจดี แถมโลงศพทองคำให้ด้วยนะคุณโยมนะ ไม่ต้องกลัวอยู่ที่นี่ วัดศรีอุดมวงศ์แห่งนี้ มีแต่แนวฟรีแจกให้คุณโยม เนี่ย บุญก็แจกให้ฟรี มาเอาบุญ หลายคนบัดเนี่ยบ่อยากเข้าวัดคุณโยม บ่อยากเข้าวัดเป็นหยัง เพราะว่าไปแล้วอายเขา เฮามันจน ผู้นั้นเฮ็ดบุญ 1,000 ผู้นี้เฮ็ดบุญ 2,000 อาตมาบอกตรงนี้เลยคุณโยม เฮาบ่มีเงินบ่มีอิหยังเฮ็ดบุญนำเขา แต่บุญมันมีหลายทาง เฮาเห็นคนเฮ็ดบุญเนี่ยคุณโยม สาธุ อนุโมทนาบุญนำเด้อ เจ้าเฮ็ดบุญ ข้อยสาธุนำเด้อ เห็นคนเฮ็ดบุญอยู่ไกลๆ ก็สาธุ ได้บุญนำเขาจักเปอร์เซ็นต์คุณโยม 10 เปอร์เซ็นต์ คุณโยมเห็นคนเฮ็ดบุญสองคน สาธุนำเขาสองคน 20 เปอร์เซ็นต์ บัดนี้ 10 คน 100 เปอร์เซ็นต์ 100 คน 1,000 เปอร์เซ็นต์ ถ้าบ่มีก็นั่งจอบอยู่ปากตู้นั่นล่ะ เห็นคนเฮ็ดบุญสาธุ เห็นคนเฮ็ดบุญสาธุ แต่ว่าอย่าสาธุหลาย เฮ็ดนำเขาแน่ ก็สิจอบเอาแต่สาธุ สาธุ เอ้า พระก็เทศน์บอกว่าให้สาธุเอาเนาะ จอบอยู่หั่นล่ะ อยากได้บุญนำเขา เพราะฉะนั้นบุญถ้าเฮาเฮ็ดแบบนี้มันก็ได้ไว ได้เร็ว เนี่ย เหมือนเฮามานั่งอยู่เนี่ย มันก็ได้บุญเร็ว เฮาสู้ผ่านเนี่ย โอ้ย คุณโยม บุญกุศลเนี่ยมันเกิด เวลาบัดนี้ เฮาได้มีบุญมีกุศลแล้ว มันเป็นที่พึ่ง ที่พึ่งในภพนี้ บ่ต้องเอาภพหน้า ภพหน้ามันได้อยู่แล้วคุณโยม แต่ภพนี้ที่เฮาบอกว่า พระอาจารย์เฮ็ดบุญยามใดพระก็ให้พร โยมให้รวยนะโยมนะ ให้ถูกหวยนะ คุณโยมเป็นหนี้ให้หมดหนี้นะ สาธุ ให้ถูกรางวัลลอตเตอรี่นะ สาธุ ไปซื้อยามใด หลุยปัด หลุยปัด พระมาขี้ตั๋วแท้ จ่มให้พระอีกบัดเนี่ย โอ้ย โยมก็ได้เนาะว่า นี่แหละเพิ่นว่า ศรัทธาสัตว์ถวย พระไม่บอกหวยก็ไม่ศรัทธา อาตมาคือกันเด้ เจอหลาย มอม อันฝันหยัง เนี่ย 16 แล้วฝันหยัง บอกแน่ พระบอกเลขบ่ได้โยม บอกเลขบ่ได้ ไป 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 อาตมาก็เกาหัวนะ ไปซะ โอ้ย พระเกา เกากับเก้า นิ้วมีห้ากะ 59 ว่าซั่น ไปซื้อบัดเนี่ย ถืกอีหลี เอาสังฆทานมา โอ้ย มอม คืออันคิ้วคือหมานแท้ อีหยังคิ้วหมานเจ้า เอาก็บอกเลขเนี่ย บอกตอนไหน เอาก็เกาหัวนั่นเด้ ว่าซั่น 95 ว่าซั่น เอา จังซี่ก็มีอยู่เด้เนาะ เนี่ย คนมักหลายก็ตีเอาหมด โยม ตีเอาหมด เนี่ย ที่ตลกมันไปเล่นนะ อันอีสานกับคนไทยเนาะ โอ้ย คืนนี้ฝันได้เห็นกิ้งก่า กิ้งก่า ไปซื้อหยัง 99 กิ้งก่า กก 99 ว่าซั่น บัดนี้ไปซื้อ 99 มันออก 98 บัดเนี่ย อีสานบ้านเฮาบ่เอิ้นกิ้งก่าเด้ กะปอม มันไปออก 98 เวลาผู้ใดฝันเห็นกะปอมเด้อ อันซื้อไปเลย 99 98 เด้อ ถืกเลย ถ้าฝันอยู่กรุงเทพฯ อยู่ภาคกลาง เขาเอิ้นกิ้งก่าก็ซื้อ 99 ถ้าฝันอยู่เมืองเลย อีสานก็กะปอม 98 นั่นนะ อันนี้เว้าว่าคนมักดอกว่า แต่ถ้าบ่เล่นดีที่สุด คุณโยม การพนันเนี่ย อย่าไปหวังรวย มันบ่รวยดอกคุณโยม บางคนนี่ซื้อ 20 บาท ถืก 20 บาท ดีใจหลาย ไปเลี้ยงเขาติดหนี้จ้อย โอ้ย เห็นแล้วคุณโยม เนี่ย เพราะฉะนั้นมาเอาบุญเอากุศล ที่พ่อแม่ครูบาอาจารย์เฮาพาเฮ็ดจั่งซี้ ดีแล้วคุณโยม ดีหลายเด้ อาตมาว่าเนี่ย บ่มีวัดใดในเมืองเลยเนี่ย อาตมาบอกเลย สิจัดเทศน์ซอดแจ้งบัดนี้ยาก วัดอาตมา อาตมาไปอยู่ปี 40 วัดเลยหลง ยังบ่มีการเทศน์ซอดแจ้ง อาตมาประกาศว่า โยม วัดเลยหลงสิเทศน์ซอดแจ้ง เฮาพอเป็นไปได้บ่ จัดได้บ่ ได้ดอก เดี๋ยวสิเฮ็ดอาหารถวายพระ บ่ได้ อย่าไปเฮ็ดเถาะ บ่มีคนดอก สิมีแต่เสาศาลานั่นแหละ เบิ่งดู อันพระก็น้อยใจก็บ่เฮ็ดก็บ่เฮ็ด เมื่อคืนนี่เด้แน่ๆ อันอาจารย์เพิ่น อ้าว จัดเทศน์ซอดแจ้ง เทศน์ซอดแจ้ง อาตมาก็คิด เมื่อกี้น่ะคิดแล้ว คิดในใจนะ อุ้ย พระอาจารย์สิให้เทศน์ตี 1 สิมีคนฟังบ่น้อ บัดนี้เพิ่นเว้าลัดอาตมาเลยเด้ พระครูอุดมน่ะ โอ้ย อันพุ้นน่ะ มันออกไปทางช่องทีวีพุ้นน่ะ มันออกไปทางช่องยูทูบ มันไปทางเฟซบุ๊กพุ้นน่ะ เทศน์ไปโลด เพิ่นว่า มีคนฟังอยู่ เขาบ่ฟังมื้อนี้ เขาก็ฟังมื้อหน้า เพราะมันอัดไว้แล้ว คุณโยม อัดไว้แล้วเด้อ โยมนั่งอยู่นี่ อยู่ในยูทูบหมดเลย คุณโยมอะ อยู่ในยูทูบหมดแล้วเนี่ย เขาอัดไว้แล้ว เบิ่งหน้าเบิ่งหยังเห็นหมดแล้ว เฮ็ดเป็นบ่หั่นละบัดเนี่ย กดยูทูบอะ เฮ็ด ฮะ บ่เป็น เขาบ่เป็นบ่ อ้าว ตายแล้วบัดเนี่ย ไปเรียนเด้อ ไปหัดเด้อ เข้ายูทูบส่งไลน์เด้อ หลวงพ่อพระครูอุดมเพิ่น ตอนนี้เพิ่นมี พุ้นนี่ มีเฟซบุ๊ก มีไลน์ เพิ่นเอาไว้หยัง เผยแผ่ธรรมะ เพิ่นก็ส่งติ๊งติ๊งติ๊งมื้อนี้ อาจารย์เพิ่นก็ส่งไปแล้วเนี่ย หยังก็ช่องของไลน์ ไลน์กลุ่มเผยแผ่ อาตมาก็เบิ่งนั่นละ เบิ่งมาเดินทาง ตั้งแต่เดินทางมาจากวัดเลยหลง ก็เบิ่งมาตั้งแต่อาจารย์มหาเพิ่น อาจารย์มหาเพิ่นเทศน์ม่วน อาตมาก็มัก วัดเลยหลงก็นิมนต์เพิ่นไปประจำนี่แหละ แต่ว่าถ้าเทศน์แบบนี้โยมบ่เอาดอก อีหลี ไปเห็นแล้ว นะโมตัสสะ โยม ตั้งใจฟังนะ พระพุทธศาสนา โอ้ย พระองค์นี้นะ เทศน์อิหยังบ่เข้าใจ ไปดีกว่า ลุกไวไปโลด พระก็หลับตาจั่งซี้ เป็นหยังอาตมาบ่อยากหลับตา บ่อยากหลับตาเทศน์ ยามก็อยู่จั่งซี้ล่ะ อ้าว ตั้งใจฟังนะโยมนะ เรามานี่ก็มาเอาบุญนะ ลืมตาขึ้นบัดเนี่ย ยามเหี่ยครับ ลักเอาฮอดยามพระบัดเนี่ย บ่หลับตามันแล้ว ย้านยามเหี่ย ลอยเอาฮอดยามพระบัดเนี่ย เนี่ย คือเทศน์ไปจั่งซี้ละ บรรยาย คือการบรรยายธรรม ทุกอย่างมันเป็นธรรมะหมดนั่นล่ะคุณโยม เฮานั่งอยู่นี่ก็เป็นธรรมะ เป็นธรรมะจั่งไส นั่งปวดแข้งปวดขา โอ้ มันเป็นทุกข์ตั๊ว มันเป็นทุกขเวทนาเกิดขึ้น การพิจารณา พิจารณาปวดหนอ ปวดหนอ ปวดหนอ เนี่ย มันก็เป็นธรรมะหมด เฮาเห็นครูบาอาจารย์ นี่แหละ เพราะฉะนั้นเฮามาเอาบุญก็ให้มาได้บุญอีหลี บุญหยัง บุญกฐินบัดเนี่ย สิทอดมื้ออื่น กฐินคือหยัง ครูบาอาจารย์อธิบายไว้หมดแล้ว เป็นหยังจั่งเอาใส่ตาขาบ เป็นหยังจั่งมีนางมัจฉา เป็นหยังจั่งมีเต่า เป็นหยังจั่งมีจระเข้ ครูบาอาจารย์เพิ่นก็อธิบายหมดแล้ว กฐินคือหยัง อธิบายหมดแล้ว อานิสงส์อิหยัง แต่ว่าสิจำได้บ่บัดเนี่ย บ่ฮู้ ไปวัดใดก็ฟังแต่เทศน์ เทศน์ยามใดก็จำบ่ได้จักเทื่อ เนี่ย อีหลี ศีลคือหยัง นี่มันคล้ายๆคาๆอยู่นะ ศีลเนี่ย เบิ่งดู มันเป็นจั่งซั้นตั๊ว พอฟังก็ตั้งใจฟังอยู่ดอก ไปเอาก็ได้ เนี่ย เพราะฉะนั้นจั่งที่อาตมาว่า ลูกพระว่า ตั้งใจฟัง มันจั่งสิได้ธรรม ถ้าบ่ตั้งใจฟังแล้ว โอ้ ยาก คุณโยม เฮ็ดหยังก็คือกันนั่นล่ะ เฮาเฮ็ดข้าวเฮ็ดหยังเนาะ คุณโยม เฮาตั้งใจปลูกต้นไม้นะ มันก็งาม เฮาตั้งใจถูพื้นก็สะอาด นี่ เพราะความตั้งใจ คุณพ่อคุณแม่ เฮานั่งอยู่นี่ ตั้งใจเอาบุญก็ได้บุญได้กุศลอีหลี เพราะว่ากฐิน มันมีแค่ครั้งเดียว คุณโยม เนี่ย วัดศรีอุดมวงศ์เนี่ย รับได้แค่ครั้งเดียว เพิ่นสิเฮ็ดอีกได้บ่ บ่ได้ เพราะเป็นตามที่ครูบาอาจารย์พุทธานุญาตพุทธเจ้าว่าไว้แล้ว เพราะฉะนั้นเฮาจั่งฟ้าวมาเอา มาเอาบุญใหญ่ บุญกฐินวัดศรีอุดมวงศ์ เพิ่นเทศน์ซอดแจ้ง เฮาก็ตั้งใจแล้ว เตรียมผ้าห่ม เตรียมหมอน เตรียมหยังมา สิไปนอน บ่แม่นนอนเนาะ สิไปนั่งฟังเทศน์หั้นเนาะ สิว่านอนฟังเทศน์ก็สิว่าอีกละ สิไปนั่งฟังเทศน์ เอาคักๆ นี่คือตั้งใจมาแต่บ้านพุ้นเด้ บุญสำเร็จตอนใดบัดเนี่ย ตั้งแต่เฮาตั้งใจมาจากบ้านคุณโยม สำเร็จแล้วเด้ สำเร็จแล้ว ใจมันเป็นบุญแล้ว ได้ยินเพิ่นประกาศจากช่องนั่นช่องนี้เนี่ย มันได้บุญแล้ว คุณโยม เพราะฉะนั้นนี่ เฮามาแล้ว เฮาก็เอาอีหลี ตั้งใจอีหลี เฮ็ดอีหลีมันก็ได้อีหลี เฮ็ดอีเล่นมันก็ได้ของเล่น บ่ว่าหยัง เฮาคือกันบัดเนี่ย เวลาเฮาฟังเทศน์ฟังธรรม เป็นหยังเฮาจั่งไป เพราะว่าฟังเทศน์ฟังธรรมเนี่ยมันเกิดปัญญา เฮาฟังไปนำ คิดไปนำ มันก็เกิดปัญญา เมื่อเกิดปัญญาแล้วปฏิบัติตาม รู้ตาม อาจารย์มหาเนี่ย อาจารย์มหาสุริยะเนี่ย เวลาเพิ่นไปเทศน์เนี่ย เพิ่นเนี่ย เทศน์ โอ้ย สอด เขาเรียกว่า ทะลุปรุโปร่ง เพิ่นว่าไปหมดเลย เป็นหยังเฮาฟังซุมื้อเนี่ย เพราะเฮาฟังซื่อๆ แต่ว่าเฮาบ่มี แม่นบ่คุณโยมเนาะ เฮาฟังซื่อๆ แต่บ่มีนั่นนะ ฮู้อยู่ ฮู้ว่านี่คือธรรมะ ฮู้นี่ว่าคือศีล แต่หาตัวศีลบ่เจอ ว่ามันคือหยัง ฮู้อยู่ว่านั่งสมาธิ ฮู้ซื่อๆ แต่บ่ได้นั่ง เนี่ย สุดท้ายมันก็เลยบ่ได้ บ่มี อันที่ว่า อันอาจารย์มหาสุริยะเพิ่นเว้าประจำว่า อีหยังก็ อันที่แม่ตายน่ะนะ ลูกแม่ตายแล้วก็ไห้ แม่นบ่ ไห้เพราะว่าหยัง เพราะอาลัย เพราะความรัก แม่ไห้ แม่ตายก็ไห้นำแม่ จนบ่อยากข้าวบ่อยากน้ำ จนคือคนเสียใจหลายอะคุณโยม คือคุณโยมเสียใจอิหยังก็ซ่าง พอเสียใจปุ๊บเนี่ย ข้าวก็บ่อยาก น้ำก็บ่อยากกิน เนี่ยทุกข์ใจหลาย จนเขาว่าเอาพระมาเทศน์ให้ลูกลาวฟังเด้อ ถ้านั้นลูกลาวตายตามแม่เด้ ข้าวก็บ่กิน มื้อนี้พระก็ไปเทศน์เรื่องอนิจจังทุกขังอนัตตา ความไม่เที่ยง ว่ามนุษย์เนี่ยเกิดมาต้องตาย มนุษย์เกิดมาต้องตาย บ่มีผู้ใดอยู่ค้ำฟ้าได้ เนี่ย บัดนี้พระก็เทศน์ไปทีละน้อยละน้อย คนนั้นลาวมีปัญญาเด้บัดเนี่ย ลูกที่ลาวไห้น่ะมีปัญญา ฟังไปนำเด้อโยม สิฮ้องสิไห้เฮ็ดหยัง เฮาเกิดมาก็ตาย บ่ตายมื้อนี้ก็ตายมื้อหน้า บ่จากกันเป็นก็ต้องจากกันตาย ลาวเริ่มคิด โอ้ แม่นอีหลีเนาะ คนเกิดก่อนก็ต้องตายก่อน บางคนอาจจะบ่ตายก่อน คนเกิดทีหลังอาจสิตายก่อน คนเกิดก่อนก็มี ลาวเริ่มคิดพิจารณา อ้าว ลาวหยุดเลยบัดเนี่ย พอมีปัญญาคิดตามพระที่เพิ่นเทศน์ หยุดไห้ พอหยุดไห้ปั๊บบัดเนี่ย ลาวก็ได้สติ สติขึ้นมา กินข้าวกินน้ำเรียบร้อย จัดงานศพแม่เรียบร้อย อันนี้อาจารย์มหาเพิ่นเว้าให้ฟัง มหาสุริยาเพิ่นเว้าให้ฟัง บาดนี้ อีกเดือนหน้าต่อไป อีกเดือนหนึ่งอะนะ หลังจากจัดการศพแม่เรียบร้อย อีกเดือนหนึ่งบัดเนี่ย แม่ของพระผู้ที่ไปเทศน์ให้ฟังนี่ตายบัดเนี่ย พระผู้เทศน์ให้ลาวฟังนั้นไห้บัดเนี่ย ไห้กึกกึกกึก แม่ลาวตายเด้บัดเนี่ย พระองค์นั้นก็ต้องไห้ตามตั๊วบัดเนี่ย ไห้นำแม่ โยมผู้นั้นน่ะมาเห็นบัดเนี่ย เอาหลวงพ่อ ไห้เฮ็ดหยังล่ะ คือเทศน์ให้ผมฟังอยู่ อย่าไห้ อย่าไห้ ว่าซั่น บ่ให้กูไห้ซะนี่ แม่กูตายอะ ว่าซั่น เอา ยังเทศน์ให้ผมฟังอยู่ แม่นแล้ว มื้อนั้นแม่มึงตาย มึงก็ไห้ มื้อนี้แม่กูตาย ก็ให้กูไห้ได้เป็นหยัง ว่าซั่น เนี่ย เบิ่งดู เพิ่นว่าเนี่ย คือคนรู้ธรรมแต่ไม่มีธรรม คุณแม่ รู้ธรรมแต่ไม่มีธรรมก็สิเป็นจั่งนี้ มื้อนี้ที่ลูกพระเว้าเมื่อกี้น่ะ ที่อาตมาเว้าเมื่อกี้น่ะ เฮาไปฟังวัดใดก็แล้วแต่ ให้เฮาฮู้ เมื่อเฮาฮู้แล้วให้เฮาปฏิบัติตามศีลที่พ่อแม่ครูบาอาจารย์เพิ่นบอก ว่าให้ละ ให้เว้น อย่าไปฆ่าสัตว์ตัดชีวิตเด้อ อย่าไปลักทรัพย์เด้อ อย่าไปผิดลูกผิดเมียผู้อื่นเขาเด้ อย่าไปพูดปด อย่าไปหลอกลวงผู้อื่น อย่าไปดื่มเหล้าเมายา อย่าไปหาเฮ็ด ทางนี้เขาเรียกว่าทางเสื่อม บัดนี้เฮามีปัญญาเนาะ อู้ แม่นอีหลี เฮาไปฆ่าเขา เขาต้องมาฆ่าเฮา เฮาไปฆ่าผู้อื่น เขาลักชีวิตผู้อื่น ถ้าเขามาฆ่าเฮา เฮาสิยอมบ่ บ่ยอม เนี่ย เริ่มคิดแล้ว เออ แม่นอีหลี อย่าไปพรากชีวิตเขา สุดท้ายผู้นั้นมีปัญญา บ่ฆ่า บ่ฆ่าสัตว์ตัดชีวิต ตั้งใจลดละจากศีลข้อนี้ เนี่ย ได้เลยบัดนี้ ได้บุญได้กุศล ทรัพย์สมบัติเขาหวงแหนก็อย่าไปขโมยเอา อย่าไปลักเอา บ่มีก็บ่เอา บ่มีก็บ่กิน ส่ำนั้น เนี่ย บุญจั่งเกิด ถ้ามีปัญญาบัดเนี่ย นี่เขาเรียกว่ามาตัดบาปเพื่อมาหาบเอาบุญ บาปที่อาตมาว่าหยัง ความโกรธ ความโลภ ความหลงในใจ บาปคือหยัง เฮ็ดผิดศีลผิดธรรม เฮาก็ลด เฮาก็ละ นั่นแหละคนที่มาหาบเอาบุญ หาบเอากุศล มื้อนี้คือกัน ถึงแม้ว่าบุญมันสิบ่เห็นด้วยตาเด้คุณโยม แม่นบ่ มองบ่เห็นเลย แม่ไปเอาบุญ บุญมันเป็นตัวจั่งใดล่ะบัดนี้ เอ้า อาตมาถามดูคุณโยม โยมแม่ว่าบุญเป็นตัวจั่งใด หัวดำก้นกานบ่ เลย เอ๊ะ บุญมันเป็นตัวจั่งใด บางคนบ่ฮู้ก็บ่ฮู้อีหลีเด้ บางคนปึกก็ปึกอีหลี เอา แม่ว่าจะเป็นตัวจั่งใดบุญน่ะ ฮะ สบายใจ บัดนี้มันมีผู้หนึ่งอะนะ ลาวก็เป็นคนแจวเรือ เป็นคนพายเรือ รับจ้าง คือแม่น้ำเจ้าพระยาเนาะ สิพายจากฝั่งนี้มาอีกฝั่งนี้ พายเรือน่ะนะ พายเรือ บัดนี้เห็นพระธุดงค์ พระธุดงค์ปั๊บ บัดนี้พระก็บ่มีเงิน อาตมาเป็นพระธุดงค์โยม อาตมาจะข้ามไปฝั่งนู้น ไม่มีเงินหรอก อู้ ไม่เป็นไร ผมไม่เอาเงิน แต่ผมจะเอาบุญ ผมจะเอาบุญกับหลวงพ่อ หลวงพ่อขึ้นมาเลย เดี๋ยวผมไปส่ง แต่ผมขอบุญนะ โอ้ ได้เลยโยม เพราะพระเพิ่นก็ฮู้แล้วว่าบุญคือหยัง ที่คุณแม่ว่าเมื่อกี้นี่ล่ะ อาจจะเป็นความสุขกายสบายใจ เนี่ยคือบุญ บาดนี้ลาวก็พายเรือข้ามมาส่งพระ ข้ามมาส่งพระธุดงค์เรียบร้อยแล้ว พระธุดงค์ก็ลงจากเรือ บัดนี้คนพายเรือก็มองหน้าพระ หลวงพ่อเอาบุญให้ผมหน่อย บุญ ทำไมไม่ให้ผม ไหนว่าจะให้บุญผม เอา บุญสำเร็จแล้วโยม เอา ผมอยากได้บุญ คือลาวอยากได้เป็นโต อยากได้เป็นโตนั่นแหม ลาวบ่ฮู้คำว่าบุญ พระก็บ่ฮู้สิว่าจั่งใด อธิบายแล้วว่า เนี่ย เจ้าได้บุญแล้วล่ะ เจ้าเสียสละเวลา เจ้าบ่เอาเงินนำพระ เจ้าได้บุญแล้ว เพราะเจ้าทานให้พระแล้วเนี่ย ไม่เอา ผมอยากได้บุญ ว่าซั่น บัดนี้พระก็บ่ฮู้จะเฮ็ดจั่งใด บัดนี้ก็เลยแกะขี้ดังให้ แกะขี้ดังให้ นี่บุญ นี่บุญ เอา รักษาให้ดีเด้อ ขอบคุณครับ ว่าซั่น ลาวก็กำไว้บัดนี้ กำไว้ก็สิพายเรือก็บ่ได้ ย้านบุญเหี่ย เฮ็ดจั่งใดบัดเนี่ย เอา อมไว้เอา ว่าซั่น อมบุญไว้เอา ว่าซั่น เอาขี้ดังที่พระแกะให้ อมไว้ครับ โอ้ เข้มๆ เนาะ เอ้ บุญมันเข้มๆ เนาะ เออ ฮู้แล้วบัดเนี่ย บุญเข้ม ว่าซั่น บ่รู้ คนบ่ฮู้ก็บ่ฮู้อีหลีเนี่ย คุณโยม เนี่ย เพราะลาวบ่เคยเข้าวัดเข้าวา แต่โยมนั่งอยู่นี่คือฮู้แล้วล่ะ ว่าบุญมันเป็นจั่งใด เนี่ย มันเป็นที่พึ่งไง ที่อาจารย์พระครูศรีวรานุวัฒน์ มันเป็นที่พึ่งของเรา เพราะฉะนั้นคุณโยมสาธุชนทุกท่าน ไปใดก็ให้ตั้งใจเฮ็ดบุญเฮ็ดกุศลเด้อ เฮาจะไปเสียดาย เสียดายทรัพย์สมบัติที่เฮาหามาได้นะคุณโยม อย่าไปเสียดายมัน สิเฮ็ดบุญเฮ็ดน้อยเฮ็ดหลาย มันก็ชื่อว่าบุญ บาท 2 บาทก็เป็นบุญเป็นกุศลของเฮานั่นแหละ บ่แม่นว่าเฮาเฮ็ด โอ้ย วัดนั่นก็เฮ็ดแล้ว วัดนี้ก็ไปเฮ็ดแล้ว อาตมาก็เห็นยายผู้หนึ่งบัดเนี่ยไปจ่มคุณโยม อาตมาเว้าเลยเด้ โยม โอ้ย บุญกฐินก็หลาย ให้ซองก็มาหลาย สิเฮ็ดหยังก็ดอกกระเดี้ย ว่าซั่น ลาวไปจ่มเลย บัดเนี่ยไปจ่ม อาตมา โยมอย่าไปจ่ม ถ้าจ่มเนี่ยโยมบ่ได้บุญเลย โยมเฮ็ดบุญมาตั้งแต่มื้อแรกเนี่ยหายเหี่ยหมด อาตมาก็เลยว่าจั่งซี้ ลาวก็เลยว่า ถ้าเจ้าบ่เฮ็ดบุญ ซองเขามาแจก เจ้าก็บ่ต้องเฮ็ด แต่ว่าเจ้าอย่าเอาไปถิ่ม อาตมาว่าจั่งนี้ เอาไว้ฮ้านพระนั่นละ อย่าไปถิ่ม อย่าไปจ่มเด้อ เจ้าจ่มปั๊บ เจ้าได้บาปเลย บ่เฮ็ดก็บ่เป็นหยัง เพราะเฮาบ่มี เฮาก็ยกใส่ก้าวน้ำใส่หัวเอา สาธุเด้อ ผู้ได้เฮ็ดบุญกฐินวัดนี้ ข้าน้อยเนี่ยบ่มีเงิน ลูกหลานก็ยังบ่ให้เทื่อ บ่มีจักบาทอีหลี เอาสาธุนำเด้อ แล้วก็วางไว้ อย่าไปโยนถิ่ม อย่าไปจ่ม ถ้าจ่มแล้วบ่ได้บุญ บ่ได้กุศลจ้อย เนี่ย ถึงฝากคุณโยมสาธุชนที่ฟังอยู่นี่ แล้วก็ฟังอยู่ทางบ้านพร้อม ว่าบุญกุศลมันอยู่ในหัวใจเฮานี่ล่ะ มันบ่ได้อยู่ไส เพราะสุดท้ายแล้ว บุญนั่นแหละมันเป็นที่พึ่ง เรียกว่าอริยทรัพย์